మమ్మీ మా అత్తమ్మ వాళ్ళందరూ నన్ను ఇక్కడే ఉండమన్నారు, మా హస్బెండ్ తో సహా. ప్రెగ్నెన్సీ స్టోరీ పార్ట్ 11. వీడియో చూసే వాళ్ళంతా ఒక లైక్ ఇవ్వచ్చు కదా, అలాగే సబ్స్క్రైబ్ చేయకుండా సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా వీడియో చూడకుండా కిందనైతే లింక్ ఇస్తాను, చూసేయండి. ఒకటే ఏడుపు, మా హస్బెండ్ పోతుంటే మా హస్బెండ్ తో వెళ్ళిపోతా ఉన్నాడు. నేను అతనితో వెళ్తాను అంటే మా వాళ్ళు వింటారా? వద్దు అని మా అమ్మ అంటుంది, మా అత్త మామ కూడా వద్దు అనేసి అన్నారు. మా హస్బెండ్ కూడా వద్దులే మనకేం తెలియదు, ఒకదాన్ని ఉండి ఉండి బోర్ కొడుతుందని వెళ్తాను. ఏడిసినా కూడా పంపించలేదు. ఏం చేస్తాను, ఉండిపోవాల్సి వచ్చింది. అయితే స్టార్ట్ అయిపోయాయి కదా, ఇంకా మన మార్నింగ్ రొటీన్ బిజీగా ఉంటది. ఇంకా ఈ రోజు నుంచి ఫుల్ డే స్టార్ట్ కదా, ఇంకా లంచ్ బాక్స్ అయితే పెడుతున్నాను. మీ పిల్లలు కూడా స్కూల్ స్టార్ట్ అయిపోయా, మీరు కూడా ఎంత బిజీగా ఉన్నారో లేదో కామెంట్ చేయండి, వీడియోకి లైక్ చేయండి.